Audio Jungle. अरे चूल बदले चना बिस्कुट, चूल बदले चना बिस्कुट, सुन पापड़। अरे चूल बदले चना बिस्कुट, अरे चूल बदले आलता टिकली। पलिश, अरे चूल बदले चना बिस्कुट। अरे कुनी मुनी रुनी झुनी कुठाई गलो। अरे चूल बदले चना बिस्कुट सुन पापड़। अरे चूल बदले चना बिस्कुट सुन पापड़। अरे चूल बदले आलता टिकली देल पलिश टारछेल। अरे कुठाई गलो दवाई दवाई में फिर गलो बिन कोंटा टिकली और बारे प्यास हुई मन में। हां दी देबो दी देबो। अरे ओ तो कम चूल, অত কম চুল অতটা জিনিস আমি দিতে পারবো না। তোমার হাতে খাই যাবে নাকি? আমি দিতে পারবো না, দিতে পারবো না। হ্যাঁ মা না লেপে চেনে মেন কে বাং হুইয়া আমরা তু কতনি মায়া সেছে। আরে ও মে ছেলে তুমি কথাটা বুঝতে পারলো না। আরে আমার হাতরু খাই যাবে নাকি? আমি অতটা কম চুল অতটা জিনিস আমি দিতে পারবো না, আমি দিতে পারবো না। আমি যাচ্ছি যাচ্ছি। মোনা এখন আমার জিনিস দাম ঢের কে তামাসেতে হ্যাঁ ইনা ফ্রি वाला দাদা তাকো কই দিও ইনা মেরা কয়ো কতে যত জিনিস কো আম টাকা মি টাকা গান পয়সা মে কই দিয়া। কি বললো মে ছেলে? বাকি বললে ওরা তুমি সবাই জিনিস দিয়ে দিবে। হলদি আলতার মিশ্রণ রং হরিণের মতন নয়ন, বতকের মতন ঠানি, গোলাপের মতন হাসি। দিদিমণি আমাকে একটু অ্যাডজাস্ট করে দেন তো। চেহারা
দিদিমণি আমি একটা কথা বলবো। আজকে সন্ধ্যার সময় এখানে আসিকে মানে থাক যায় তো। आदो चली दिन मनाए थे हाँ? ओड़ा रे कोई मनाए थे हाँ। ओड़ा रे ये खिला दे उल्टा उल्टी बनाए के ना হ্যাঁ जाते जुदी मिटे गले जान को आसे देनी दाड़ी रसकते आंगा हुआ अरे अल्लाह तोबा तोबा আর দাঁড়ালে কেন? নিয়ে যাও সব কিছু জিনিস নিয়ে যাও, যা যা কিছু জিনিস দরকার আছে সব কিছু নিয়ে যাও। আরে সব তোমার জন্য নিয়ে আসছি, সব কিছু নিয়ে যাও। ওটা भी ले जाओ। ले जाओ सब कुछ ले जाओ। अरे तुम्हार জন্য চলে আসি। দিদিমণি মাছটা কিছু হবে না তো? मां से कोई आंगा दिल में ना आना आज के तारे तीरे खावे हाँ इने फिर वाला दादा तक को ले जे कना अरे ले ओड़ा रे को बासा कना हाँ, हाँ। को के नो सुविधा के बाय हुई के ना কিছু হবে না তো? ले जाओ সাইকেল থেকে যত জিনিস আছে সব কিছু নিয়ে যাও। हां हाँ। साइकिल को जिनिस को नी दिया हाँ। आराम तो ना पीने से रे साइकिल टिलर कते হ্যাঁ बीचीर से के बोलाई जु मैं ঠিক আছে আও। चूल बदले चना बिस्कुट फूल पापड़ साला भाड़ में जीत जाए तो सब धंधा बंद। और दीदीमणिर आज ये सुबह रात्र और दीदीमणिर सुबह देह संग आज आम्मा एक हो যাব। দিদিমণি আমি তোমাকে ভালোবাসি, দিদিমণি আমি তোমাকে ভালোবাসি। Dono paro oma, ainda do tale dari, dono paro oma. Ainda do tale dari, dono paro oma. Ainda do tale dari dono paro oma Zora jhoto chalaile pure phakumpa No inya duare cycle tingu kena Arho mijhal jute Tale bhitire oko to bohima pure joma utere ke নুনি কুড়ি ভিতরে মুখে মুখে আলম পড়তে হয় হ্যাঁ আজ হয়েছে যাচ্ছে জিগে ধরে আধা বয়স যেখানে মেলে ইং বাং তাহেন করে পুরো ভকুম পা थोड़ा मनुष्य कोई गया लाइए हुई तो ना इना हमारे बड़ा करना मिल तो अच्छा बुढ़ी पूरे जमा कर देने लगता है आप सिंगल लगे ओकर गया हाँ ये लोगों के छड़े आयों करना ये वाले भीतरे बुढ़ी में पूरा जमा না আমি তোমাকে ভালোবাসি थोड़ा थोड़ा इन्हें वाला तो ना पातला पर मिशन को बोल दिया कि आज वो करेगा कौन बोल दिया আরে বলো না नो भूल बच कर ना जी चौक ऊपर रखा भागे मैंने आज बुढ़ी पूरे
জমা করতে গেলাম দয়া তাড়াতাড়ি হয়ে যাবে আরে হবে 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 ধুমধাম বৃষ্টি আমি চুল বদলার চানা বিস্কুট আমি ছেড়ে দেব আমার সাইকেলটা কোথায় গেল সাইকেলটা ওইখানে চোরা প্রেমের অত আনন্দ আছে বলে আমি তো জানি না ওখানে আমার পৈতৃক প্রাণটা চলে যাবে রে না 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 আর আমার চটি কোথায় গেল দিদিমণি আমি যাচ্ছি আমি সুবিধায় দিন দেখি যাচ্ছি আর এখানে থাকবো না সারা বাঙালি পরিবার চুল বদললে জানা কাটতাম লো আমার চুল ছাড়া কিরোসিন চুল কাটা সেঙ্গেলিং ধরা তোমার দল দুনিয়া পরিমা পুরাই জমা গোট কাটা ফাঁকুম ফা